Diamond Story Channel နားဆင်နေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ဒီနေ့မှာပရိသတ်တွေနားဆင်ရမယ့်ဇာတ်လမ်းလေးကတော့စာရေးသူမတ်ဦးစားရေးသားထားတဲ့ပုံနှပြင်းစာရေးဆိုတဲ့ဇာတ်လမ်းလေးကိုနားဆင်ရမှာပါ။ဇာတ်လမ်းလေးကိုတော့ကျွန်မဆူလိုက်ရတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်။ကြုံညပုံနှပြင်းစာရင်ကြီးရှေ့ကနေဖြတ်ပြန်တော့ဘာမြင်နေမှတ်လဲ။လူမနေတဲ့အိမ်ကြီးရဲ့အပေါ်ထဲခဲမှာမီးရောင်မိမ့်မိမ့်လေးလင်းနေတယ်တော့။ပုံနှပြင်းစာရင်ကြီးကရှာစွေနေဤအင်္ဂလိပ်ခေတ်တုန်းကမျက်နှာဖြူတွေရဲ့ဗိုလ်တဲတဲ့အဲ့ဒီတော့ကမျက်နှာဖြူမကြီးတရားဝါစိတ်ဖောက်ပြန်ပြီးတော့သူ့ကိုယ်သူအဆုံးစီရင်ခဲ့တယ်လို့သူ့အဖွာပြောဟုတ်ရင်အဲ့ဒီအချိန်ရဆိုရင်ဆန်အင်ကြီးအနာအချိန်မတော်ဖြတ်သူတိုင်းခြံထဲမှာလမ်းလျှောက်နေတဲ့ဂါဝင်ဖြူနဲ့မိမတယောက်ကိုရိုးတိုးရှိတဲ့ညီရတယ်ဆိုပဲညီရလေဂျပန်ခေတ်တုန်းကရောဘာထူးလို့လဲပုံနှပြန်ဆန်အင်ကြီးဟာကင်ပီတိုင်းစကန်ဖြစ်ခဲ့တာပဲအဲ့ဒီအင်ကြီးမှာဂျပန်တွေဖန်စီနှိပ်စက်လို့တေးဆုံးခဲ့ရတဲ့မျိုးချစ်တော်လည်ရေးသမားတွေရဲ့အသက်သွေးတွေဟာရေတွက်လို့မရနိုင်ဘူးဂျပန်တွေဟာသူတို့ဖန်စီနှိပ်စက်လို့တေးဆုံးသွားတဲ့မျိုးချစ်ရဲဘော်တွေကိုအိမ်ကြီးရဲ့အနောက်မှာရှိတဲ့ချောင်ကြီးလေးကိုပြစ်ချလိမ့်ရှိတယ်လို့ငါကြားမှုတယ်ဒါရင်ဘယ်ကမလဲတရုတ်တထီးကျော်လိုက်လက်ထက်ကပေါ့ကျော်လိုက်ဟာအိမ်စင်မိန်းကလေးနဲ့ဖောက်ပြန်လို့သူ့မိန်းမအဆက်ကြီးရှက်ပြီးတော့ဆန်အိမ်ကြီးရဲ့ဝရဏခုန်ချခဲ့တာတမြို့လုံးဟိုးဟိုးကျော်ပဲသူ့မိန်းမတေးလို့မကြောက်ကျော်လိုက်ရဲ့ကလေးနီးယောက်ဟာကာလဝဲယောဂါနဲ့ဖြိုင်းတူတေးခဲ့ကြပြန်တယ်။ကျော်လိုက်ကိုရိုင်လေးနူနာယောဂါဆွဲကပ်ပြီးတော့လူရောရဲ့မတိုးကိုမင်းနောက်ဆုံးတောင်းစားရတဲ့တရောင်းစားဘဝရောက်ခေတာညီတို့မချဘူးလား။တရုတ်တထီးကျော်လိုက်ဂျိုးစုံးဝေဘုံကတော့တို့မျိုးရဲ့ရှားစွေမှာစတင်လောက်တယ်ဤ။ဟဲ့ဟဲ့ညီတို့ကျော်လိုက်အကြောင်းတွေရှက်မသွားနဲ့။ကျော်လိုက်အကြောင်းပြောရင်ပီလေးပိုင်ကြောင့်မပါလို့မဖြစ်ဘူး။ချစ်တီးပီလေးပိုင်လေးကျော်လိုက်စီကအင်ကြီးကိုအောက်စီးနေရတယ်ဆိုပြီးဝေလိုက်တာ။အိမ်ပေါ်တက်တဲ့နေပဲအပျော်လိုမိအရက်တွေမူးအောင်တောက်တာလေနောက်နေ့ရောက်တော့ထမင်းချက်ကလာသွားနှုတ်တဲ့အချိန်မှာဘီလေးပါကိုအမ်ဘက်ဆိုပြီးတေးနေတာတွေ့ရတယ်ပုံနှပြန်ဆိုင်ကဘလူဂျူဆိုးတွေများကြီးဆိုးနေပါလေပုံနှပြန်ဆိုင်မှာနောက်ဆုံးနေသွားတဲ့မြို့ပိုင်ဟောင်းမိသားစုကြောင့်ငါပြောပြမယ်ဆိုင်ကြီးကိုဝယ်ပြီးတော့တပည့်ကြတော့မြို့ပိုင်မိသားစုပြောင်းလာကြတယ်ဆိုင်ပေါ်တက်တဲ့နေမှာပဲမြို့ပိုင်ကြီးဟာနှလုံးရောဂါအခင်းနဲ့အမောဖောက်ပြီးတေးဆုံးနေတယ်အဲ့ဒီအချိန်မှာပဲမျိုးပိုင်မီးရဲ့သားနဲ့ချွေးမှာအိမ်ကြီးကိုအလာလန်းမှာကားမောက်ပြီးပွဲချင်းပြီးတေဆုံးခဲ့ပြန်တယ်။မျိုးပိုင်ကတော့တော့ဥစားတနေ့ထဲမှာချုံတွေးလိုက်ရတဲ့ကျမဆိုးကြောင့်တွတ်တွတ်ခေါင်းယူသွားပြီးတော့အိမ်ကနေပြောက်သွားခဲ့တာဒီနေ့ထီအောင်ပါပဲ။ကြီးတို့စကားတွေရှက်လိုက်တော့ငါတရင်တစ်ခုချလာခဲ့တယ်။နှစ်ပေါင်း20ကျော်ကြီးတက်နေတဲ့ပုံနှပြန်ဆိုင်ကြီးပြန်ပြီးတော့အသက်ဝင်တော့မယ်ဤ။ဘာကြောင့်လဲဆိုတော့မျိုးဝပြောင်းလာတဲ့တထေးလီများနေရောက်ပုံနှပြန်ကိုဝယ်လိုက်ပြီတဲ့။ကန်းချီရွာလေးဟာအမောင်တူအောင်နှစ်ချိုက်စွာနဲ့အိမ်မောချနေချင်းတောင်ပြင်းနဲ့မလန်မကန်းမှရှိတဲ့ပုံတပြဲဆိုင်ရှိမှာတော့ချစ်ကားတစီတုံးကနေထိုးရက်သွားရင်မင်းနေဟာကားဆက်ကိုအချိန်ချင်းလှည့်နိုးလိုက်ရင်နဲ့ဒုက္ခပါပဲကွာဒီကတလန်းလုံးဒုက္ခပေးတာအာမရလို့အိမ်ရှိရောက်မှစီပါပြတ်သွားပြန်ပြီကဲခေကိုတို့ခြံဝင်းတဲ့ကိုလမ်းလျှောက်ဝင်มาရမယ်အဲ့ဒီလိုမိမကိုလှမ်းပြောလိုက်တယ်မိမဖြစ်သူကအင်ကြီးကိုလှမ်းကြည့်လိုက်ရင်နဲ့ကိုမင်းနေရှေ့အင်ကြီးကလည်းလူနေမှုမသိတဲ့အင်ကြီးပဲခြံတကားကိုကြည့်ပါဦးဒီလောက်တန်ကြီးအထက်ထက်ခြုံတွေအထက်ထက်တက်နေတော့ရှင်ဖွင့်လို့တော့ရပါမလားရှေ့အင်ကြီးကြီးကတော့မကောင်းဆိုးအိမ်ကြနေရပဲအဲ့ဒီလိုမကြေမနဲ့ရေးရွလိုက်တဲ့အခါမှာတော့မင်းနေဟာစိတ်ရှုပ်ထွေးသွားပြီးတော့ဟာစိတ်ရှုပ်ရတဲ့အထိကားကတမောက်မင်းကတမောက်နဲ့ရှင်ဟောင်းပစ္စည်းဆိုတာတန်မိုးရှိလေကွာဒီခေတ်မှာဒီလိုကိုလိုနီခေတ်ကအိမ်ပုံစံမျိုးနောက်ထပ်မရနိုင်ဘူးမင်းဘာမှနားမလည်ပါဘူးခင်ဗျာကဲပါအောက်စင်းလမ်းလျှောက်ဝင်ကြမင်းအဲ့ဒီလိုပြောလိုက်ပါတယ်မင်းနေရဲ့စကားကြောင့်မိမဖြစ်သူဟာဘာမှမပြောတော့ဘဲလားစီနေတဲ့ဘိုက်ကြီးကိုလက်နဲ့အသာထိုင်ရင်းနဲ့ကားပေါ်ကဆင်းလိုက်တယ်မင်းနေဟာခြံတကားအနီးကိုချင်းကပ်သွားပြီးတော့တော်ဖွင့်မှုစူးစားလိုက်တယ်မိမဖြစ်သူဟာချုံတွေပိတ်ပေါင်းတွေကြားကတဆိုးတဆထွက်နေတဲ့ကပီးစာကိုတီတိုဖတ်လိုက်ရင်နဲ့ဟင်းနမေကပုံနှပြင်းစင်နဲ့နမေနဲ့အိမ်ဟိုကြီးကလိုက်လဲလိုက်ပါပြီတဲ့ကိုမင်းနေပုံနှပြင်းစင်ဆိုတဲ့နမေကိုပြောင်းပေးရမယ်နော်နမေကကြောက်စရာကြီးအဲ့ဒီလိုပြောလိုက်တဲ့အခါမှာတော့မင်းနေဟာခြံတော့ဖွင့်နေရင်ကမိမရဲ့မင်းဘာဖြစ်နေရလဲအန်တိတ်ဆိုတဲ့ရှင်းအောင်ပစ္စည်းတွေကြောင့်မင်းဘာမှနားမလည်ပါဘူးပုံနှပြင်းစင်ဆိုတဲ့ကပီးစာသားကတကယ်ခံတော်ဝင်ကအနောက်နိုင်ငံတွေမှာဆိုဒ
ที่ลูกเชี่ยวเองอยู่จะเกิดลูกคนไหนจีบมาในไหนน้ากว่าฮะอาชีพต้องจัดหนีไปไหมนิวการมาสิบุษย์สิเดสิทุบิโอพูดจริงไหมอะไรลูกเชี่ยวอยู่เนี่ยไม่เนี่ยการสิกูเจ้าตัวมาเลยตัวมาเทสิเทวีจูซาพูนออกมาฉันต้องเอาพูนตัวมาเลยอะไรกามาเนี่ยต้องฉันเองกูตั้งใจเล่นวิ่งเกย์จ่ายไม่มาพิจารณาเชี่ยวเลยฉันเป็นแรงงูจีเนี่ย อันเป็นเลยแล้วที่อะไรใช่ไรจ้ะกูไม่ได้มองเราไม่ติวจะมาติมองเราไม่กูไม่ได้ใช่ไอ้ที่อาชอบกูไม่เอาไหนน้องจะมาติมองเราไม่กูไม่ได้ใช่ไอ้ที่อาชอบกูไม่เอาไหนน้องที่เรานี่ท่าไรเด็กขามาโร่ไม่หนีกะชาวตัวมาว่าไม่มาอย่ากะสิบเจ็ดตัวเราอุกวะน้ำมือโสมีการในเวลาอย่ามาหัวมาจุ่ยละไอ้ที่อยู่จุ่ยนี่เอาไปอะไรลูกแล้วยูทูบเจ้าไรเด็กไม่มาพิจารณา ไม่เนี่ยยูพี่อยากกูแล้วจริงเลยยินดีพี่ตัวไปเชื่อเองอะไรช่วงจะจุ่นเนี่ยพี่รู้ไหมแม่จีมาเก้าสัวจะกางหูดูทายนี่ตลอดแค่สายอะไรที่ยังจีมาจะมาเป็นเอวอะไรลูกเชี่ยวเอ๋ไม่เนี่ยละมังงูเจนเจสวาเนี่ยสกายไลเดไม่เนี่ยฮะไม่มาพี่ตัวกูสกามาเปียโนเวน้องเซนนี่ไลเดเอ็งจีเอสเซเวอากูชาวโตไม่เนี่ยฮะอโมพี่ไลเนี่ยกูจะเก้าพูดไลเอาไหม แค่ที่น้ำมาเวชนี่ไอ้ลูกจะไล่เด็กเข้ามาหรอไม่มาพิจารณาเนี่ยเราเอาไว้ทานเนี่ยฮึ่มจะมาเป็นเยาว์ฉันเนี่ยดูไล่เขมรู้ท้องสุรายไม่เนี่ยฮะกูเว้นแต่ไม่มาพิจารณากูสกามาสุรเวแต่ก็มาจีอันน่าอุ้งเชิงแค่เคเรแต่การจีอ่ะชี้เส้นเส้นจีแต่การจีแล้วก็ไอ้กูเนี่ยมาเป็นลูกการจีรีแต่เด็กทเวนตูท้าบาดีเนี่ยไม่เนี่ยฮะไอ้เนี่ยตัวกูทบีรอจีตัวกลางกู อ่ะตอนเล่นเพื่อนไรดีเช่นเด็กนี้อยู่เว้ยเด็กก็รู้ว่าเจ้าหนีวิอาจารย์จะจูซ่าเพื่อนออกมาเด็กก็จีจุยกันเนี่ยเพื่อนตัวมาเลยเด็กก็เพื่อนตัวเราเนี่ยจะไปไหนพลัดพลัดพลัดสุริอาจารย์เนี่ยยังสีตัวมาเราเลยปีรอไม่ไม่ชารีตัวมีหน้าวูโอ้โหตัวเลยอันเป็นไรไม่มาพิจารณาอ่ะเท่าไหร่อ๋อเห็นแต่เนี่ยจูไม่หนีฮะไม่ไม่ชารีกูแล้วเนี่ยหุยยันไรเนี่ย คิดมาเจ้าเนาะพ่อมาไม่เข้าผู้ยิ่งเงาจุ๋ยมาลืมนี่เนี่ยเอ็งจีสุรยิ่งเงาจุ๋ยที่รู้ว่าคู่เราจะเจอขี้พ่อมาไม่พิจารณาที่รู้เพียงไรเด็กขามาโร่ไม่มาพิจารณาเนี่ยลุงกูส่งแม่ยิงอ่ะกูไม่เนี่ยจะมาเอาตัวเรามีเตียวเชื่อเราเนี่ยละจะมาไปจะมาคลีชี่เอสระเชื่อแม่เนี่ยไม่ละปองเนี่ยเพียงแสงยังไม่สาดกาลุเวจะมาเจ้าเด็กที่ยังมาไม่เนี่ยไม่เอาสิเนี่ยอะไรลูกเพียงไรเปล่ามาเลย สนิทเดียสกาจ้าไม่หนีฮะสิบเจ็ดตัวไปแล้วเข็มปาชินี่อะไรไม่สอรี่มาเก้าสัวเลยกูมาเปลี่ยนนี่กูพามาเอชงจีไม่ชิวกูนี่กูไม่ใจตลอดปองเปลี่ยนอยู่เลยอะไรไม่เอชูเต้หมดเลยอะเขาไปขี่มาเจ้าเงี้ยมาไปเขียร์ท่าเสียมาเอ็งเลี้ยวยาอะไรลูกเปลี่ยนสวยเชียร์อุตส่าห์มีเราเวลาเดเอ็งจีเอ็ดจุ่ยมาเอาชาวโตไม่หนีฮะเอ็งแกนี่กูจะมีเนี่ยทุ่มจีไหล ถ้าเอเกไม่เข็นเอเกยังจะย้ายไปปีที่อาจจะสิ่งนี้ด้วยล่ะอะไรลูกจะวิโรสนิทพี่ตัวกูเอเกอันเนี่ยจะมีเนี่ยทุบยาอะไรเจอันมาลีสูวิโรเงยแต่มาออนไลน์เดียดแต่จะมีเนี่ยเขาที่เล่นตัววิโรสนิทพี่ตัวกูเล่นจีไรเจสนิทเดียวตัวข้ากูเดินจะสวาพัดจุ้ยไทยเนี่ยอาตาเสสเสตตรงนี้ใช่ภาพที่ตาเล็กเข็นภาพที่เปลี่ยนไปเลยไม่เนี่ยไม่จ้า สนิทเดียวยังลงสมัยยังอ่ะอะแค่ทำมาพิวพิวจะมาเจ้าเดียร์อะไรลูกที่งูสวนนี่พิวอะไรไม่มาพิจารณาสกาจ้าไม่หนีกูไรสิลูกชาตัวเองท่าจ้าอะแค่ทักกูจะมีเนี่ยมีทุ่งจีไรเดียร์ตีจ้าเลยจีบ้าโอเคหัวมาจีเซ่เอ็งรักเสียดีอาจีบ้าโอเคลูกมันนี่รอพงจะมาสู้ลูกเอาไว้พิวเนี่ยเอาท่าละวะ พามาเจ้าเสียมาชิวด้วยล่ะไม่เนี่ยสกาจ้าไม่มาพิจารณาอะแค่ทักกูไม่เย็ดเย่แล้วจีไรเป้เป้ตีมาเลยเช่อะมองเนี่ยมาพิวพิวยิ้มยิ้มไรดอกแล้วตัวเราบ่เช่เอ็งจีอะตีเช้าเช้ากูก้าวหน้าไปกูไม่เนี่ยจะมาเจ้าไปตีไหนเนี่ยเก็บบางไม่มาอ่ะกูมีเพื่อนหมดไม่กลัวตัวฉาไรเอาไหมเอแกนี่มาไว้นี่แกเนาะไม่เนี่ยสกาจ้าไม่มาพิจารณา กางหูข้าจะไล่เนี่ยจะมาเป็นยังไงไล่แค่ไหมปีเด็กข้ามาหรอในยอดตา
แม่ขลุ่มชาบูเอ็งจี้อันนั้นไปอยู่วิ่งไงจ้าเลยมีหมวกแก้วมาชาวมาโรไม่เนี่ยฮะนายยังกูจะมีเนี่ยทุกทีฮะเจ้าบีแม่จะมีจะเอ็งลงลิ้นถิ่นตัวเลยไหมไม่บ้ามาเจ้าเสียมลูร้องอะไรลูกเจ้าบีโรแม่ขลุ่มกูแล่นจึงไล่ไปดีใจมาเวจะเอ็งลงมีอย่างนี้ลิ้นถิ่นตัวเลยนายเอาตาเอ็งแกเสียกูเปลี่ยนทรายเข้าใจไปสนิทเดียมยันลงนี่ก็ ในยามมาที่สุดท้ายปัจจัยการเรียนสิ่งเช่าตัวเองปัจจัยวิญญาณเลยจะดีไม่ใช่ไรด่ะในวันที่จะคู่มาต้องใช้บุคคลอื่นเรียนปองเย่คู่แม่ก็เต็มใจกับยี่อะไรจะคู่ไม่ต้องลองเรียนปองคู่ปองจ้าโรตัวเองก็จะมีอาชีพสิ่งจ้าเรียนเนี่ยก็ไม่หนีที่ปองนี่อารมณ์จะมาเพียวเพียวมาเนาะแล้วก็ไม่ใช่ใจต่างโลกปะไม่มาเสียมที่บุคคลเอเชียจีเลยไม่หนีเหตุการณ์มาส่งเข็มมาโร จะเอโลมาดีจ้าต่อมาเลยฮะมีอะไรพิเศษมีเลยกว่าคือที่มานี่ก็ไม่เคยตัวจริงไหมไม่เคยเชื่อกูอยากจะไม่ใช่ดีนะกูจุ๊ยไล่ยาเลยท่าจะไม่เนี่ยฮะไม่เปลี่ยนจะมีรถทรัคเองที่ใช้มาเวเอแกนสิกาอาเกนเออแตงจิโกชาไล่ยาเลยไม่เนี่ยฮะสนิทเดือดสู้ยิงตัวไปรอเอแกนสิโกกำลังกระเด็นยิ่งลามีเลยคือ คือแบบที่ตาเลยแบบที่ตาเลยไม่เนี่ยสู้ยิงจะจีไม่ได้เนี่ยดูอาการเท่ามาท่านี่อันนี้ท่านี่สนิทเด็กกูจุ๊ยไล่ยาเลยอนาคตเด็กเข้ามาโรสนิทเด็กฮะถ้าสู้ตะคุกกูอาชีพจะเจ้าอยู่ในเนี่ยปงเสนี่กูไม่เนี่ยจะมาตีเจ้าเด็กที่ยังจีมามาเข้าสู้อาชีพเปลี่ยนมาเพื่อไหมอะไรลูกยังลองพิวตาเนี่ยพิวอะไรกูตีชาพิวเสกคือเข้มปะจุ๊ยลูกเลย ไม่หนีฮะไม่มาเพื่อตัวเย่ละมังกูไก่เล่าอย่างเนี่ยไม่ไล่ทีสนิทเพื่อตัวก็เปลี่ยนภาษีกูยอมใจเนี่ยหูอปากกันเนี่ยจะมาเลี้ยงคนเนี่ยตีจ้าวอะไรสิที่นี่ฮะไม่ได้มูจะมาเลี้ยงมันเพื่อผู้ไม่มาเพื่อตัวเย่สักการะไม่หนีฮะเปลี่ยนภาษาเอาเสียตัวเลยอนาคตจะเปลี่ยนภาษีกูตีจ้าจีไล่เนี่ยเข้ล่าจีเสมาล่าเสมาไปเจ้าป่านี่ สนิทเดียวเจ้าอยู่เนี่ยชิลล์หนุ่ยเนี่ยไม่หนีเสียกูเช่าอะไรที่มาจีพามาไม่ชิวจีนะแค่เสกติดเจ้าในรูปเช่ามาวะอะไรรูปเจ้าหนีเสียมาเวจะเอ๋ยลงมังจ้าตัวเพียเนี่ยมีอะไรลูกขนาดเพียนี่อะไรจะมาโรเจ้าลูกไทยนางงบจะไล่เช่นนี้สนิทเดียวยืนอยู่เดินจ้าไม่หนีฮะจะมีกูเพื่อนไล่เนี่ยรู้มันนี่เองสิโรเลยมีขั้วเดียวเต็มกลางลูกนี่มาวะเขย ล่ะขี้มาไล่ขี้ไม่เปลี่ยนจริงอ่ะอะไรลูกพี่วิโรในยามตาไม่เคยเชื่อกูชอบแค่ชาบีเนี่ยไม่เคยเชื่อกูอยากจะมีหนี้ฮะคือกูสวยจริงไรเจ้าชาบีเม่ไม่อยากลงหัวเลี้ยงหลารอฮะพี่ตาเราจะไปจู่ๆพาพี่ตัวอะไรมาติวไม่ได้จะมามีแต่มาขอพี่อ่ะไหมแกขี้ยืนเล่นแน่นี่วิจริงจ้าเราครูพี่เอาไหนเนี่ยวิเนียไหมอะไรลูกพี่สวยเนี่ย ไอเจอเต็มบาลาเลยว่าสูพยองไหนจิ๋วเท่าไรเจพยองไหนมีเงินใช่มาหรออ๋อเอมิลี่ไปไปทีอะน่าน่าไรจ้าอะไรเหล่านี้อยู่ไรเจไม่มาเพื่อตัวเองแต่ใจไรอะไรไม่หนีฮะกองทัพจีตัวไม่เนี่ยคิดไปไหนลูกล่ะเอ้าจะพยองรับว่าคิดว่าสาชงมาสัวแล้วมาเชื่อในมันจะอาสาอะไรอะคือว่าไปไหนไม่มาละเดี๋ยว กูเองน่าช่างแล้วไหมอะไรลูกจะไปรอเล่นเถอะพวกเจ้าไล่ไปสนิทเดียวไปกูเล่นเนี่ยพี่เองอ่ะไม่ดีเลยกูเล่นสวยไล่ไปรอว่าพวกกูไม่ดีจะมาไม่จะมีเธอเนี่ยอะไรลูกจะไล่เด็กเข้ามารอไม่ดีฮะจีเจ้ทิ้งเล่นตาไปรอป้าไม่จะดีไม่เข้าละโอ้พี่ไหนมาก็เสียวิบจ้องท่าเราไปไม่รู้ว่านั่นอะไรลูกตีเราไป อ๋อน่าเล่นจังสิเชื่อเลยซอบีมวยจะรู้เช่นมาวะแล้วบางกูไม่เนี่ยจะมาไม่แค่ไหนอ่ะไม่มาเพื่อตัวเองยืนอยู่แต่จะไม่เนี่ยฮะที่ไม่ไกลไม่เล่นไม่ไกลไม่เพื่อตัวเองเนี่ยเฮ้จะจะสู้กูรู้แล้วจำเลยเอชี่เดียวมาก้าเลยสิกูเนี่ยคืออาแค่เดียวมาขนาดนั้นเลยกูไล่พวกไม่ไหมอะไรลูกจะไปรอสนิทเดียวจะไล่เจไม่เนี่ยฮะเอ้แกยังจะไปมาสิเนี่ย
အိတ်ခဲချေတခုနဲ့ဇနီးတွေကိုပို့ပေးလိုက်ရင်ခေခေအဲ့ရပေါ်လှဲနေနော်ကိုဆရာဝန်တော်ပြင်မယ်ဒီလိုပြောလိုက်တဲ့အခါမှာတော့ဇနီးဖြစ်သူကဝေဒနာကိုချိတ်မိတ်ခံစားရင်ကဟဲ့တယောက်တည်းမနေရဘူးလိုက်ခဲ့လို့မရဘူးလားဟာခေရလေခေဘလို့လဲရှောက်နိုင်ပါလေကိုပြောတာကိုနားထောင်ပါဒီချိန်မှာခလေးမွေးနိုင်မှုကလည်းဘာမှအရေးမကြီးဘူးကိုအမြဲဆုံးပြန်လာခဲ့မယ်ခင်သာအတင်းသားတော့မင်းတွေဟာဇနီးတွေကိုအောက်ပြေစကားပြောချိုင်းနဲ့အင်ကြီးစီကနေခတ်သက်သွဲထွက်ခဲ့တယ်။မင်းတွေစီဝီအောင်အရှောက်မှာတော့စွဲငင်စွာဥလိုက်တဲ့ခွေးဥတန်းကြောင့်စသိန်းဖြန်းကနေထသွားရပါတယ်။မင်းတွေဟာအင်ကြီးရဲ့အပြင်ရောက်တော့ပဝေးချင်ကိုအကဲခတ်လိုက်တယ်။အဝေးမှာလှမ်းမြင်နေရတာကသေးတောင်ပြင်ကြီး။လူနေအင်ကြီးလုံးဝမရှိဘူး။ဒါကြောင့်ကားလာခဲ့တဲ့လမ်းတိုင်းအသေးအတန်ပြေးသွားမိတယ်။စနီးတဲ့အတွက်စိုးရိမ်စိတ်တွေနဲ့အတူသူ့ခြေလမ်းတွေပြန်ဆန်နေတယ်။အတန်ကြာပြင်းမိတဲ့ခါမှာတော့မင်းနေအောင်ခြေကုန်လက်ပဲကျလာတယ်။သူ့တကူလုံးချွေးတီးတီးကျပြီးတော့မောဟိုက်နွမ်းနေလာတယ်။ဒါကြောင့်ခဏရှက်ပြီးအသက်ကိုဝအောင်ရှူလိုက်တယ်။ဒီချိန်မှာပဲမင်းနေဟာအဝေးစီမှမင်းအောင်မိမ့်မိန်လေးကိုမြင်လိုက်ရတယ်။မင်းအောင်မြင်လိုက်ရတာကြောင့်မင်းနေဟာအတက်သွားပြီးတော့ဒီနေရာကိုပြေးသွားမိတယ်။လူနေအင်ဂျီနေပါတဲ့ရွာရံလေးတစ်ခုမင်းနေဟာမီးရောင်ပိန်တုတ်တုတ်လေးနေတဲ့တဲရဲချံဝါကိုချင်းကက်သွားတယ်။အင်ရှင်တို့အင်ရှင်တို့မင်းနေရဲ့အော်တန်းကြောင့်တဲရဲနေကလူတယောက်ထွက်လာတယ်။အသက်50ဝန်းကျင်ရှိတဲ့လူကြီးတူလက်မလေးဖန်မီးရည်လေးကိုကင်ဆွေးထားတယ်။မင်းနေကိုမြင်တဲ့အခါမှာတော့လူကြီးကမျက်မှောင်ကျုပ်သွားပြီးတော့ဘာကိစ္စလဲ။မောင်ရဘသူလဲ။ဒီခါမှာမင်းနေကကျွန်တော်နာမည်ကမင်းနေပါကျွန်တော်ကဒီမြို့အခုမှရောက်လာရင်ဧည့်သည်ပါဗျာရောက်ရောက်ချင်းပဲကျွန်တော်မိမဘိုင်းနာနေလို့အဲ့ဒါဆရာဝန်ဖေနှောင်းမှရှိမလဲမသိဘူးဒီလိုမေးလိုက်တဲ့အခါမှာတော့လူကြီးကဘိုင်းနာရာများဗျာလေးစေးတိုက်လိုက်ပေါ့မောင်ရေဆရာဝန်နေမလို့ပါဟုတ်ကွာကျုပ်စီမှာလေးစေးရှိရင်ယူသွားပါအဲ့ဒီလူကြီးရဲ့စကားကြောင့်မင်းနေဟာစိတ်ပြက်သွားရင်နဲ့ဟာမဟုတ်ဘူးလေကျွန်တော်မိမဘိုင်းနာရာခလေးမွေးချင်လို့နာတာဗျာလောက်ပါဦးလေးရဲ့ဆောင်ဝင်ပမာရှိနိုင်တယ်ဒီခေါမလူကြီးကမျက်လုံးတွေမြင့်တက်သွားရင်ကဟေးခလေးမွေးချင်လို့လားဒီနေရာမြို့နယ်လမ်းတော့ဆောင်ဝင်ပြစ်မလို့မလွယ်ဘူးငါတူအေးနေဦးလက်တွေတော့ရှိရင်ဟေးဒါဆိုချစ်ကိုလက်တွေရှိတဲ့နေရာလိုက်ပို့ရပါဦးလေးရဲ့ဦးလေးရဲ့ကျေးဇူးမပြေပါဘူးလောက်ပါဗျာရပါတယ်ချစ်လက်တွေတော့ဖွားရင်အိမ်ကိုလိုက်ပို့ပေးမယ်လာမောင်ရေအချိန်မရှိဘူးလူကြီးဟာပြောဆိုရင်းနဲ့မင်းတွေကိုခေါ်သွားပါတယ်ရွာရင်းရှင်ရဲ့အဆုံဆုံးအိမ်ကိုရောက်တော့လူကြီးဟာပြောမဖွားရင်မဖွားရင်တကားဖွင့်ပါအောင်ဗျအဲ့ဒီလိုလှမ်းပြီးတော့အတန်ပြုတ်လိုက်တယ်လူကြီးရဲ့တန်ကြောင့်တဲရင်တွင်မှမိမောဝကြီးတယောက်ထွက်လာပြီးတော့ဘသူတို့ဒီချိန်ကြီးကြောင့်မှကျုပ်ပါမဖွားရင်ဥတမုံမှာဒီမှာများခီးတော်တယောက်သူ့မိမမီးဖွားချင်လို့တဲ့လူကြီးရဲ့စကားတန်ကြောင့်လက်တွေမိမကြီးကရလုံးပြူသွားရင်နဲ့ဟေးမိဖွားချင်လို့ဟုတ်လားဒါမျိုးအချိန်ကြာလို့မကောင်းဘယ်မှာလဲအိမ်ထဲခေါ်လိုက်လေအဲ့လိုပြောလိုက်တဲ့အခါမှာတော့မင်းတွေကကျွန်တော်မိမပါမလာဘူးဗျအိမ်မှာခြံခဲ့တယ်ဒေါ်ကြီးလိုက်ကြည့်ပေးပါဗျာကျွန်တော်ခြေချောက်ခေါက်နှစ်ဆပေးပါမယ်ဒီအခါမှာဒေါ်ဖွားရင်ဟာမျက်နှာတင်းမောင်းသွားပြီးတော့ကျုပ်ကအသက်ပြစီရမဟုတ်ဘူးခြေချောက်ခေါက်လည်းနှစ်ဆပေးစီရမလို့မောင်ရင်တို့ပေးတဲ့လောက်တရာကြီးပဲကျုပ်ယူတယ်ပညာမစော်ကားပါနဲ့ဒီခါမှာတော့မင်းနေဟာသူ့စကားမှားသွားတဲ့အတွက်တောင်းပန်ပါတယ်တော်ရဲ့ကျွန်တော်လေးမိမစိတ်ကြောက်ထုတ်ပူပြီးတော့ပြောမိတာပါဗျာကျွန်တော်မိမကိုအမြင်လိုက်ကြည့်ပေးပါဒီတော့မှလက်တယ်မိမကြီးဟာမင်းနေရုံနောက်ကိုလိုက်ခဲ့ပါတယ်ကုသမောင်ရှင်မလိုက်ခဲ့သူ့ပြင်တယောက်သေးတော့လက်တယ်ကြီးဟာလူကြီးပဲလှည့်ပြီးတော့ပြောလိုက်တယ်အေးပါဖွားရေငါလိုက်ခဲ့ပါပဲခီးတော့ဧည့်သည်တွေဒုက္ခရောက်နေတာကိုကြီးကောင်းပါတယ်လူကြီးရဲ့စကားနဲ့အတူသုံးယောက်သားဆန်အင်ကြီးရှင်ရကိုခြေလန်းကျဲကြီးတွေနဲ့ရှောက်ခဲ့ကြတယ်။ရေကဲ့တွင်ရဲ့ထုံးဝတရားလေးပဝင်းကျင်တစ်ခုလုံးမှာပဲ့တင်ထက်နေပါတယ်။ပုံတပြန်ဆန်အင်ကြီးရဲ့အနီးကိုရောက်တော့လူကြီးနဲ့လက်တယ်ကြီးဟာခြေလန်းတုန်ကနေရှက်သွားရင်းနဲ့မောင်ရင်ကျုပ်တို့ဘယ်ခေါ်သွားမလို့လဲ။လူကြီးကမေးလာပါတယ်။ကျွန်တော်ယူသွားနေတာလေ။လာပါဗျာကျွန်တော်မိမတိတ်ကြောက်နေမှာဗျ။မင်းနေရဲ့စကားကြောင့်လူကြီးနဲ့လက်တယ်ကြီးဟာတယောက်မျက်နှာတယောက်ကြည့်လိုက်နေတဲ့ဒီနေရာမှာ
Lune in Michu, Maui Toto, Lake Holadala. Lugia, Michelji Hane, Piola Mari, Mania, Simishi Hane. Tanoa Ulero, Palo Lake Hoya Malavia. Tiniama, Palo Lune, Michia Mali. Homa Matula, Ella Tanoi me. Lama Uli, a tame shoe. Arilo Piolite Camaro, Lugine, Latin Mazia, Yena Piatavido. He? Ta, ta bona bia stai in me. Go, go dama. Toto, Pusa Kayavi Tine. Latinia, Arilo, a tate lashi ute. Lugia, may nego suicide tilaine. Maui, Toto, nauniala. Tianzima luminira, nipa na sage or heavy. Tamam ho, Mauiha. Nana Bawabi Piami. Luti is a gaza, Mini Gure, and all Tavio. Pa? Hello? To know what Nana Bawa Hola. Only your papini Taralivia, to know Lucy Bavia, Michoe to know Lil Gaiti. To know Pondavia say go away later, Matadio, Tinima Shonara. Lamba car canakan up yet all. Mamma, dear, you shall care of ya. Loba Ulia, a team machine, ya. I loop your lady, Kamao. Luti ne, let the atosia. เตียงเมียนาเตียงจี้ไล่ไปเนาะอาเมพี่ๆปุ๊กเนี่ยเพียงเสียไอ้ซวยเนาะจุ๊ดๆมาไล่ไปอ่ะสิเนี่ยดีเองจี้อ่ะจะมาซูติหนีได้เองจี้ลูกจุ๊ดๆตีวาลงชูซ่าท่าล่ะจุ๊ดๆเปียเมไถ่ๆละละเนี่ยเปียวลาบาเรเฮาเตมอยปุ๊กเนี่ยเพียงชี้ซ้ําบีเปียแล้วไม่ชิวเปียแล้วชี้เก๋นะไอ้หลูอ่ะจะมาซูเนี่ยจ้องย่าราเวปุ๊กเนี่ยเพียงซวยจึงมาไล่หน่อยมองยังสิ่งไม่ชิวมาเนี่ยเล่นเตไม่มาจี้เอ ถ้าเสียงเปลี่ยนไล่เดินสกาจ้าเมียเนียอาจีเจสิเปลี่ยนตัวมีไอ้ลูกมันเปลี่ยวมาเนี่ยทอจีเอทอจีไม่เก๋ฉันเอาไม่มาไอ้ตะกามาด้วยหัวเสียมาไว้รู้ป่ะทอจีเอฉันเอารู้เชี่ยวอาจจะเดี๋ยวเช้าหนีรู้ป่ะรู้นี่เฮาไอ้ตะกูทอยเก๋มาเปล่าไอ้ลูกจ้าเหม็นสกาเปลี่ยวไล่มีเนี่ยเมียเนียสกาจ้าแล้วเตจีอาไงจุยตัวมาไอ้อาจารย์ซาโรมาตะเพียงชาไล่เนี่ยเก้ามิลลิปงเนี่ยเปลี่ยวชี้ชาไม่รู้จุดจะมาสู
ကျိုးစိုးဝင်နေတဲ့အင်ဂျီဆိုတော့စကားမဆုံးခင်ပါပဲလူကြီးကညနာမသားမရနဲ့ဖွားရင်တရားတငယ်ကြီးကတော့ပုံတစ်ပြေကြောင့်ဘာမှသိမမြောင်ညီဘာမှမပြောနေတော့စကားဆိုတာပြောပါမြိုင်နှုတ်စီးတတ်တယ်ညီဆုံးဖြတ်ပြီးအမြဲလိုက်သွားပြီတော့အဲ့ဒီလိုဝေဟန်လိုက်ပါတယ်မင်းတွေကလူကြီးတို့နှစ်ယောက်ကိုဦးဆောင်ပြီးတော့အင်ဂျီရှင်ရကိုခေါ်ဆောင်ခဲ့ပါတယ်အင်ဂျီရဲ့အတွင်းငယ်ကိုရှောက်တော့ အော်ဟေလူလိမ့်နေရှာတယ်စနီးတဲ့ကိုစိတ်မသက်သာစွာတွေးလိုက်ရပါတယ်လက်တဲကြီးကလူအပ်တဲ့ပစ္စည်းတွေကိုပြင်ဆင်ပြီးတော့အိတ်ခန်းထဲဝင်သွားတယ်မင်းတွေကတော့စိတ်လှုပ်ရှားစွာနဲ့မင်းတွေကရှိမှခောက်တုတ်ခောက်ပြန်လမ်းလျှောက်နေမိတယ်လူကြီးကတော့ကလထိုင်ကိုကြုံးမိထိုင်နဲ့ရင်သက်နေတယ်စနီးတဲ့ရဲ့အော်ဟေညီးတော်တန်ကမင်းတွေရဲ့နှလုံးသားကိုအနှစ်ဆွနေတယ်လို့ခန်းစားနေရပါတယ်ခဏက
ตอนนี้ซีซ่ากูเลยยังนำมาทำยานี่ทั้งหลายไม่เนี่ยฮะแล้วแต่จีอันน่ะสู้ยังจีปีต่อยเนี่ยเข้นเข้นจีนี่ปลุกไปปลุกนี่เลยต่อยตัวเสี่ยวชาวสวนเนี่ยไม่ไล่ไปแล้วแต่จีอ่ะเสี่ยมกังสวนเนี่ยกังงูเขยเลยจุจุเนี่ยสวยงูจูซาไปทับไปไม่ตึงดังจ้าต่อไปอะไรลูกจ้าอะไรขามารอ ไม่เนี่ยเขาจะคุยลงชัดๆเลยตัวแค่ซาเลยอย่างนี้โอเคคิดบ้ามาไม่เที่ยวอะไรลูกชูเที่ยวลูกโอเฮยเนี่ยไอแค่เนี่ยพี่วิ่งตามมาเลยไม่เนี่ยสนิทเดนเนี่ยคลิ้งเงี้ยกูจะเลี้ยงจีไม่ชงในส่วนเนี่ยกังขังเชื่อไหลไปหรอไม่เชื่อไหนมึงคิดไม่เที่ยวคลิ้งก็คลิ้งเลยไม่เที่ยวอะไรลูกโอเฮไหลไปปีหรอในเยาว์เขาเนี่ยพี่สาวไหลดี ลูจีอาไม่หนีแต่จะแค่เนี่ยพี่เวลาเลยลูลี่ลูลี่สิกูที่จะมากว่าบางอย่างที่ลูเล่าต่อยอ่ะตอนนี้ตัวพี่เสียมากเว้ยอะไรลูอาเป็นนิติชาวบ้านดีข้ามาและเตะทบพ่ออีอาอนาคตชาวลาบีรอจะพูดทำไมปงเดียบยาจะมาสู้ตินี่เองจีบาลูที่เองจีอุทิศมีตัวไหนพี่สุนีจะย่าจีเว้ยบางอย่างนี้ว่า ที่ยังจำเป็นส่งเสริมเนี่ยเอาไว้มาจ้าละกูอะไรลูกพี่ไล่เด็กเข้ามาหรอไม่เนี่ยตัวอยู่ตัวเนี่ยมือยาเนี่ยและเตะจีโอจีแบบพี่เนี่ย
Jom bawa esok jam siu. Kamiaru ya suria. Kamiaru biar miru cale ni rabia. Eh, kamiaru biar dulu. Dia dia cuma suri ni dia dia penina. Meni ruah, si kopi ni biar lagi umi. Kamiaru sahaja. Di kama, lucia, meni go, kau nak tersua cilai biro. Ah meni, tadi tawa gua. Tercau terkata, tengah terbuk seni suri sekau. Mau ini tawa mama. Jodoh kaji wali maro. Jodoh ni hau dia mahu pun. Kaji dia walau. Pengen biar seni pada dia suh timbu risi ni cai. Kepa, di sini matari mampu mana ro. Jodoh, alau ni tawa kaisa cacing siapa me. Me ni ha, lucu ye sekata. Jodoh tawa biro. Ha? Jodoh me mana kali dia lah. Jodoh ini aku pilih dia. Alau ni cai me hau lah. Kamu yang usah nasi masih cai lah. Luma hau dia lah. Di kama. Lete topo inga, say mita ta hene. How de maui? Atoru isha ma, mi poi te so ngay. Ne makuzi re ashu sa shi re kwe. Tata, kuta mawa alaw mi ta wu pyora ma kwe. Kamiaru isha yao dole, kamiaru pyore tai low ya ma mo. Chuk, chuk mi ma ne kali dure. Chi kwe yunga lwebi, pa miya tanai ma le. Low cha bia, kamiaru kao ndalu ta low cha ba ro. Mene ye sika so maro. Lu zi ha, alaw mi cha mo dwe, en zi ye anna pa go, cha toa maare. Te dine ni ha da kugu, shui te bije maro. Lu zi ha, pang tia ta lene, ye zi du lai de. Biro, alaw ni u mi miang biro, mi bian po lai de. Mene ha, u ta mao ye nabi, asho zu bia du diya lu, hong gane tain cha lai yene. Toa mi bia, zu bo wa yi, mi miang kan lai ya vi. Pama mishiro. Jobo wa ma. Pama mishiro. Ari lo. O hi ngu jui lai paro re. Nao tani yao to. Me ni ha. Pu sui to ka cha. Mai tui ni mi re. Di chai ma me. U ta mao ha. Lu zing ni yao ni atu sha la bi ro. Pao me ni. Pao yi alo ta ma lu re su lo. Jok di wa lo le sha la ya ra. Pao ni bie sui. Wui pong bi ra alo lung me tu mishiro. Nao so. Tengah deh pukuru limiao tuhiri. Tilo pialai deh kamaro. Meniha, tengah deh limiaku, tece lanci laini. Kamiaru kayo, pung dibian sayangu, cemasu tinire enci lu matiu lah. Di kamaro, mengma jika. Ame tai pialai, jauh duk genci diwalo. Pung dibian sayangu, anarang piasang cara mahafu. Jauh duk limiaga, tatang temigian limisiu. Jauh yau jah. ไปเลยทัวร์ไปใช่เจ้าก็คิดอยู่ขวาเรื่องเล่าดิลุงเอเรล่าอพูดจีอพิมพ์ชาลีจะน่าลงไปเลยมาทัวร์ไหนมั้งท่านี่อตุนเองวิสเวบีเสกุกี้อะไรเจ้าตัวมาอจุนิมยาจีเดนี่อจุนิชิอะไรมันน่าจะขายาจะขายลาบิโรเจ้าหนีบีท่านจะกูตามมองในจุนิโรวิลูรันในไล่ลาบีราวาอะไรลูกไปเลยสวนในพิมพ์มาเลยเข้าไปเรื่องมังมินีตัว อุปโภคตัวเราทวายลูกคอยทวายเหตุอะไรอ่ะติดเกาหลีทำไมจะเอ็งแต่ชี้เราตัวเกาหลีลงไหนเนี่ยอุปโภคว่าเราเช่นแต่ชี้เนี่ยยายยังน่ารักด้วยใช่ใช่หรอวะอุตตมเอาเองสิข้าจ้าไม่เนี่ยฮะเกาหลีไหนเนี่ยเก็บเอาเลยตัวทางอะไรบ้างเจ้าเป็นเกาหลีตัวเย็นลูกว่าเกาหน้าสาบีบ้าไหมอะคุณลองสิเราเจ้าเกาหลีน่าหนีเนี่ยน่าจะมาบีบ้า อุตตมเอาฮะไม่เนี่ยไม่มาอยู่กันเลยมาไม่เว้นแต่ส่งเงินอะไรที่อาวิโรพวกเนี่ยเพื่อนนี่เล่าถ้วยเข้ามาเลยอุปโภคเนี่ยทว่าอย่างเอ็งจีกูยังลงไว้จีเนี่ยจะลงเช่าช้าหนีใจอุปโภคกูรู้หาลงหนีใจเลยที่มาแค่หนึ่งยาจีชีขมยาลูกใจเด็กแค่มาหนีลุยอะไรเจ้าจะว่ารู้อุตตมเอาเปลี่ยนไปแล้วอยู่บ่เจ้าก็จะเอาเทตมาอ่ะเนี่ยไม่เนี่ยสิข้าจะทว่าอย่างเข้าไป สิ่งที่เจ้าอุตตมเอาเปลี่ยนไปบ้างสิ่งที่กำบังจีเจ้าต้องมีอะไรเปลี่ยนไปไหมอะไรลูกเปลี่ยนอะไรเด็กขามารอไม่เนี่ยก็แต่ทิ้งเงินเล่นเด็กเท่าเองก็กำหนดว่ามีเจ้าจะย้ายลูกลงมาไม่เอาเดียวอะไรลูกเปลี่ยนอะไรไปทว่าเนี่ยอุปโภคว่าอะไรตีซะไม่เนี่ยอนาคตสร้างทรัพย์ตัวใจไม่เนี่ยฮะเป็นอะไรก็เลยใช้มอเลยใช้อะไรเนี่ยสิ่งที่เดียร์ยังน่ากูตาไม่เอาเนี่ยไม่เลยตัวอายุเท่ามารอ สิ่งใดเย่ชิสกาที่ตัวสูงเก่งบุญสิ่งใดเย่ช่วยยามบุญเอโก้เพียงเล่ไม่ใช่หนี้มีเดที่ใช่มาเว่เราเจอสิ่งอ่ะ
Chita Nidu began look at them Chala Yari. Tata. Toi, Tambia Tagibia, Kamyaru Dona Tava. Ari loop, don't like me. Toi singa. Palma, don't be at them a tayao. Tavi me, another tatuari, to me shut down rock Chala Yari. Mini ha, Sakabia Miari Towango, Palma, some of your away, Sabiro, a doing needs any me. Siali, Tambia Yamavi. So, Palo be only. Towai ha, Tamiai quicker kaini, anama, lajeti. Mini ha, Towai atenza, Toda trotavio. Towai, so peneca pio omni. Tamiai pura, so tidi. Kamia, kunaria, pio bibili, Dona rolu. So say shuni ebia. Kamia, kotilin, and nis emma. Mini is a kata, Towai ha, dead all amuyani. Mahabuli, siali. So got a kuma shalara. Siali kuku lueni. Ari loop, John Lighty, Kamaro, Mini ha, Yemo, so dying up. Eh? Don't wing up, Kuma shouted so eh? Kuna, got Zala Yariti there, Payali. Paduli. Oh, King say ne, I a ta ioni, Mari go me tene. Ari loop, do you like me? Tata. Pari pipi, ah, tangy, come yard, donazi. Manefsema, a loose salo ball. Okay, Siali. Tasule, so to a mimo song back at Kamabe, Nilai Pami. Siali Luna she, Lanko Lipa. Towai ha, Minu, Piosu Biro, Mimu Gambago, Ata, let her carry. Mimu gay outdo, shouts up to do go, let go lie in it. Tukumya, Mima, ne Klima, the editor. Sing ya, no dobby lamati uto. Lusura, a shuri tibawe qua. The outdo musio. ชูจ๋าล่ะบ่เว้ยตุ๊กเหมียขี้ยอมไม่ใส่แม่มาย่อคลีบาซ้องชุ่งแกย่าร่อคันซ้ายามาบ่กัวตะนาเสียบ่ดีคามาโตไว้งาหวยลูลูตาดีเองจี้มาลาลงย่าล่ะจောက်โตอจောက်ตาชิชินเนาะดาเป้จึกกูตะหยอดเต้มะท้าเกนี่จึกจောက်เต้ฮ่าดีแม่มาร่อเฉินซ่องลุบ่าเลยซุมะแม่น่ะหนีลุ่ย่ามะล่ะกัวโลกมานานาบวชแท้จ๊อกผู้กาวน่ะอจุ้ยเสิมเม้กัว Meta, do it only, gay, lala, do be silly near tire. Ya the gansi, towai ha, aya boani, secondi, tatai lighty. Towai ha, yesi maye a ne tani, mimu sound bago, dan anti, shatuamari. Biro, sabwe moga, o sound quimiro, tame hinrio, a tana, tai samari. Yellow a soaro, meta se mavi. Towai ha, tame savi, She was a shiago, shout to Abjamari. She to quacko, cut out biro, a can shiago, shout to Ari. Green eye out door, Upo guyena, we tie lie in it, a poop till I bari. Dee mawe, Upo gua, secondi, lano la biro. Hey, me why? Ni baloni ali. Arilo, me like bari. Tabi me, don't why siga, father ma, tremala wow. Don't why ha, yes, he may yet need tani. Chinese Emma. Upo gua, may ma pitu zine, tailor, doamari. Taza, doamaye pacongo, secondi bola in it. Me why, papsini ali. Di kama, doai ha, he gane at the tolaviro. Bale do, kupugu. So ain't it ali? Papsinuli, arilo me like de kamaro, upo gua, may ma im yenago, sisi zine. He? Pasamale to me sirini. Need to me trasala la. Genisia do, so any lava. Detainty to me sasia la do. Arilo piovido. A yabo, later like barri. Upo gua, may ma pitugo tea. A tea tea, don't look to a worry. Pia pia. Me white papsini ramale. A pop mini ramiala. Gadu salti yarami. Now to me yado. Don't way ah, to me osango pui in it. He? Ya, Tamini, Henry, a miajiva. Palu shoni vale. Arilo, do me vido, Upo guu, like call like barri. Kupo guu? Ya, she to me sadilla. Shimignani no, man time yo. Upo gua, may ma pietuge cigata, yellow putabiro. Me why ya, ga pedo amya, ya wait to me sadaluli. Me men ya tasabiro. Arilo, pure like it, camaro. Towai ha, draw the boat tatavido.
กูพูกูเส้นสายสายบ่จู่กูพาลุลอยชาดีอะไรจู่กูเลยอยากไปทำเส้นสายเด็ดเดี่ยวมีมะฮั่วกูพูกูว่าไม่มาพี่ตัวเองสักจ้าเส้นสุดที่ตัวบีร์อ่ะดีไม่มางั้นเดี๋ยวเราเนี่ยจะมีนาลียาไม่เป็นสมาร์ทไม่เสียรีปีนี้ดีเลยที่ลูกพี่ไรเด็กขามารอจงไว้ฮะยันน่ะพี่ตัวบีร์อ่ะชิชิ่งดีกี่พี่นี่ละจู่ท่าสายตีอะมาบ่ จู่ป้ามาไม่ติวมาเข้ามาเลยโอ้จู่กูน้าหน้าบ่าวอะไรมั้ยอะไรลูกจะเห็นเนี่ยจะตีเพี้ยนเพี้ยนท่าตัวบ่าวเลยตีใช่ไหมตัวน้าไม่หนีชาลาไปหรอปารีพี่นี่อะไรมั้ยโอ้จีเหตุเนี่ยอะไรลูกไม่ไล่เด็กเข้ามาหรอผู้กูว่ายันน้ามาตามไปอันนี้พี่จังกังเซงกูพี่พี่อะไรไปผู้กูยังสกังกูจะไว้กับเวมีหรอพี่อาไปไปจำไปไปมาเสียเลย ทำไมท่าซาระจู่กูเลยลงว่าไม่ตีอาบ่าวที่ยังที่มาช่วยน้าหน้าพาวารีมั้ยอะไรลูกพี่ลูกมาส่งเข็มมาเว้ยไม่หนีฮะยังมองจีจู่ตัวไปหรอจู่ว่าจู่ว่าไม่พี่ไหนน้ามาพี่เนี่ยขมยาลูกเชี่ยกาจะเดือดรู้เรื่องลูกนี่ฮะพามาดีเอชาริวเจ้าเล่นนี่ซาระจะเกี่ยวจู่ว่าฮะไอ้ยี่เล่นท่าเสียดจู่สาวดีมาพับปุ่นเลยอันนั้นใจมาสวยไอ้ยี่เล่นเสียดตัวเรียลูกตาบุรีน้ามาจู่ลงใจ แต่ช่วงจ้าเราเลยทว่าไอ้ลูกเว้ยไอ้ยี่สาท่าซาใจตัวนู้นท่าละจริงมาหรอยาพาลูกเขยพาสาเขยไปตัวเขยสุราลงว่าอันเป็นมีอารมณ์ทำอยู่อับชิดจะบาดเจ็บอุปโภคกูว่าเลยทว่าไอ้ที่ลูกมาพี่อ่ะที่ทำให้เศร้าจีบอ่ะตัวจ้าไอ้ยี่เล่าท่าช่างลูกไอ้ที่จะส่งดูคู่พี่มาเก่าไอ้ลูกพี่สูบีรอเอ็งจี้อับปอดเสียวขนาดจ้าเราอับปอดเสียมาอุปโภคกูทว่าไอ้ล่าจ้าว่า อะไรลูกแต่งใจอยู่จ้าอะไรอะไรอุปโภคกูรู้เลยไม่อะไรอธิษฐานเลยอภิษฎกูที่จะเข้าใจปะปะพี่นี่อะไรสิอะไรอุปโภคกูเขมยาลูกดีเองมะนี่จริงๆลูกนี่ไหนเนี่ยสาจินาสาลูยัยทำไมไม่ปังจงรารู้จงมาใจผู้บีอะไม่เนี่ยสาจิสบวยสิข้าท้าวเช่นนี้เองอะยันท้าเดี๋ยวมาสอนให้พี่มาเลยจู่จู่ปะมีปังจงมีลูกเลยสิอะไร ป้าพี่ยอมเลยเปล่าเจ้าสาวบุเจ้ากูรันกาแฟเนี่ยปังบุไม่กินเลยเราทาระอะกูพามาไม่ใช่หรอจ้าวัยขมยาสาจีกูว่ากูเลิกสาบานแล้วเปล่าเจ้าสาวไม่หายที่รู้อยู่สาระกางตลาดเปล่าเจ้าสาวเสียเลยกาแฟอยู่ป้าพูดในนี้ตาตาอะพอจะจังมาเจียดีมาเสียเลยเปล่าเจ้าจู่ฮะเจ้าตัวเปล่ากาแฟไม่ดื่มเลยมาสาจะเปล่าเจ้าโน้เจ้าตัวเปล่าสวยตัวตลาดไม่ติวเนาะไม่ดีฮะเจ้าตาเฉยจ้า ยันหน้าจีนี่บีร์ขมยาอะไรเปล่าจะใส่ปังมุ้งไปสวยมาบ่ดีมากไม่มีอู้ล่ะกาแฟรีเต้าทาร่าควบไปเจนี่พาไปพี่ๆคู่ช่างมาเน่าเชนี่ดีร์ขมยาลงในยาลงจังมาราเม่จังมาตีเบะอปอดจะกูหลงว่ามันลายยาวจ้าเว่ฮู้ฮู้กี่ว่าเสียเลยจู่ๆไม่ท้าว่าเม่อุปโภคกูรู้เลยมียาก็ยันหน้ามาตามียาเนี่ยเอาแต่กูเสียลายอุปโภคกูว่าไม่บ่ายนี่เสียเลยกาแฟยูริวจะเก็บไปชุ่มตาหูล่ะ จ้าว่าเลยยาไม่ทำให้ทำให้สามีรานี่จะกูสุดสวยนี่ละจะไปเชื่อมีโมแกนในมาเวชินี่ละชิมาด้วยอยู่ละเจ้าเทนอ่ะสี่อาลีอ่ะสี่ติ้งแบบโมมีเอาเนาะตัวข้าตัวสาตอบีแต่ที่ไม่นี่รามยาละอุปโภคกูอ่ะแต่ที่เชื่อจิวชาลายเนี่ยเฮ้ยปารีแม่เลยไม่ติวโชคนี่ละเว้ยที่ยังจีมาจะชาลีสี่อาลีไม่ช่วยเว้ยเนี่ยการุช่วยตัวไหนเนี่ยยาเอาจ้ะไม่นี่ฮะ เองที่ยังอโปเตะเพื่อนเปล่ากันนี่ตั้งเพียงกูแล้วจีนี่มีเลยที่ใช่มาเว่ตั้งเพียงมามาจะยุ่ยยุ่ยตัวนี่เลยไม่รู้เลยสักกูยังไรอย่างไรไม่เนี่ยฮะที่ยังกูสู้ใส่จีนี่อุปโภคกูทว่าล่าจะมาอุบะไม่เนี่ยขอแต่จะไอ้ยาเวมุปจีนี่เลยอุปโภคกูอ่ะอโปเรกูกำแพงกันเลยที่จะเขียวอะไรอุปโภคกูชอบเด็กขามารอไม่เนี่ยก็เพื่อนเปล่าอันนี้กูขอไล่ ลาจีมาอุบะตั้งพี่มามีอะไรปารีเลยอุปโภคกูรู้เลยมียาฮะไม่เนี่ยยอมยาอยากกูจีไลเนี่ยฮะทุ่งซาไลจ้าตั้งพี่มามามีเรื่องหนีจีนี่เจ้าเทนอสงเจ้าจ้าเทนี่ทีนี้อะลาบีนี่เว้พี่ไหนเนี่ยลาบีลาเกวินี่เลยมาสงเจ้าจะเดือดจะจ้าบุรีอะไรลูกเจ้าไลเด็กขามารอจะไว้กันเลยเว้ยมีรอเขาเดือดจ้ามีเรื่องหนีจะยืดตัวเนี่ยจีมาละ
song tong tawe tia me sia le. Tru se ga cha, me ni ha, gang u kha yin lai ne. Khmyaro wa le bya, ta sei shi, ma phit nai na ywe pyo ni cha de. Di bae khe ma ta ri ma shi lo u bya. Khmyaro ba lo di lo a shu ti ni cha le. Di kha ma, to wai nga a tat de yo amu ya ne. Sia le ya di myo wo shao da ma cha de lo, pou ne bian sei cha, ma ti de lo di lo pyo ni da ba. Chong tu a sha ma lo, pou ne bian ne pat tat de sha su yin ri ya. ชาวชาวเวกองเนี่ยปုံเนี่ยชื่อตะบ่งหลูมาเวอะไรหลูเปล่าไล่ติคามาတော့เมนี่ฮะญะคงญิ่ตะต้ายเนี่ยปုံเนี่ยชื่อตะบ่งหลูหุล่ะฮะเสวนซาบ่รอกองเนี่ยเปล่ามาอูเปล่าปုံเนี่ยเปลี่ยนเสยจังอะเปี้ยนจีหน้าถองย่าบ่ดีคามาจอไว้งะตะตุยกูญูช้าไล่เนี่ยเสียลิไม่ยอมเองปုံเนี่ยตะบ่งหลูหน้าถองไล่ปาจุตุอะแช่มาတော့ตะเกกูผิดเกราบาตะคา แกงจีรวยอสมช้ามานี่ไทเนี่ยตะงาเตมีตาสุตะสุชื่อเกเรตรุเลมียามาตาเดียวชื่อเรอะไรกะเลยอ่ะอัตตะสะตงเนี่ยวินจินลองชื่อเมนามเมงก็พ้อทูเรพ้อทูอ่ะตีวาลุออโจเลล่ะใต้สุเรคลีชื่อลูจีตุมารีสกาสุยลงหัวน้ำมะทองมะเอียทามะลุ้งเนี่ยสุจีอ่ะลุ้งไล่ยามาซ้าวินเนี่ยคลีเมียวจุตุแกงจีรวยมาปุ่นเนี่ยเซยสุย ลูจีไม่เปล่าเนี่ยคลีหนองเผ็ดไว้เนี่ยญาไม่เข้าฟูตะนี่โพธุอ่ะบิบารีต้าเมียทาเรจาปุ่นเนี่ยเซยชื่อเนี่ยตองเมียนแบ่ลาไปတော့ขยุกောက်เกเรอะริขยุกောက်เกเรญามาเวโพธุอ่ะลุมันตุมันไม่ตีหรอกอะพ้าဝင်ပြီးတော့ตะดิไม่เหมียวตွားเกเรโพธุตะดิย่าลาเรคามาတော့ตะตั่วขาวชูตั่วตွားออกราเวโพธุโหลมีตาสุเยแก่จมาสุอ่ะใต้จ๊อกผู้ก้าวดะลุใต้ปีอั้นอ้อหมู่เลยก้าวเน ဖိုးထူးရဲ့ဖေဟာသမင်းဆိုင်သမင်းနေမီရုတ်တရက်တိတ်ဆုံးခဲ့ရတယ်လို့သူ့အမေကလေပိုးထီပြီးတော့တိတ်ဆုံးခဲ့ရပြန်နေဖိုးထူးလေးကတော့အရှူးဘွားနဲ့အခုချိန်ထိရှိနေတော့မှာပဲမင်းနေကတော်ဝိုင်းရဲ့စကားဆုံးမှာတော့တပြင်းချလိုက်ရဲ့လူဆိုတာဖြစ်ချိန်တိုင်ဖြစ်တာပဲဗျာပုံနေပြန်စိန်အနားလာပြီးခရုကောင်းပြီလို့ဖိုးထူးယူရတာမဖြစ်နိုင်ဘူးသူ့ဟာသူအဖျားဝင်ပြီး အဖျားပေါ်ကအုံနောက်ထဲရောက်လို့စိတ်နောက်သွားတာဖြစ်နိုင်ပါတယ်ဖိုးထူးအဖေကလည်းသမီးကိုအလောတကြီးစားမိလို့အသက်ရှူလန်းကြောင်းသမီးစီဆို့ပြီးတော့တေးရတာဖြစ်မှာပါပြီးတော့ဖိုးထူးရဲ့အမေပိုးထီလို့ဆုံးတာပါဆဲလေးဗျာဒီလိုနေရာတွေမှာအစိတ်ရှိတဲ့မွေဆိုးတွေခိုးအောင်တက်တာပဲဒါရီအားလုံးကပုံနေပြန်ဆိုင်နဲ့ဘာမှမဆိုင်ပါဘူးဗျာဒီခါမှာဥဖိုးကပဟုတ်ဖို့တော့ဆရာလေးကျုပ်တို့အရှက်မှ
ตัวเองจีมาเคสเซเตียลูเรียชีราพาเซเลียจะขมยาวมีไหมขมยาวอยู่อะไรมาไอ้ห้องเหม็นเดียวลูเตเกล้าจีเบมฮอลล่ะ ลูสุราเตมิวเวียเฉยจันนั่นเลยเตมาบ่ขมยารู้อยู่เตมิเชก้าหนีจ้าราบ่ดีเอ็นจีมาไม่เล่นอารู้สบายพาลานเองไม่มาทนอารารู้อะขมยารู้กูเลยไม่สิเนี่ยมีแค่ยาลูละพี่เรียลูเรียลูเซ่เวนซ่าช่างเล็บพี่จ้าราบ่เปล่าเจ้าการู้เช่นเลยแล้วก็มาจงมีสิเนี่ยเต้ไม่มีเป็นสามาเล็บเขียวไม่รู้ยังสกัดจ้าอุปโภคกูรู้เลยไม่ฮะสกัดมาจงเปลี่ยนเอาไปยิ่งเต้ทว่ามาเลย ทีเจมาเอ็งจีเอ็คข้ามัวก้าโอ้สุรีแต่จิวจ้าเลยยามาเลยแต่เจ้าทว่าเหรอแล้วพี่ไม่รออุปโภคกูยังเล็กกว่าแล้วสวยเลยเนี่ยอเมริโต้กูจูเน่มาบีไม่ชอบมูสุลูกูเทียมจ้าบีเทเน่ทีโลเชียวไลเดะข้ามาโรไม่เนียข้ามัวกูมั่วจีเน่ฮับยาอุ้มยาอุ้มที่จุยจ้าเราพี่มาวะอุปโภคกูอ่ะยินดีจีเจ็บเจเน่ยังอ่ะ อ๋ออ๋อที่จุยแล้วเหรอไม่ใช่นายมูซี่อ่ะพ่อเจ้าเลยสิเหรออ๋อไม่ใช่กูเอ็งจี้อ่ะปูนี่เดี๋ยวไปอะไรเหรอจงยืนเดี๋ยวเลยแต่เนี่ยพี่ลาวาเลยไม่เนี่ยเสียชื่อสัวเนี่ยกางหูกูเลยทาสุเลยที่อยากเกณฑ์เนี่ยจะจับพี่มาบ่ป้าเจ้าเสียชีเลยที่ลูกพี่ไล่เด็กเข้ามาเหรอจงไว้เงาเยี่ยงลงอพยพตาเนี่ยเอ็งนี่เจ้าเนี่ยที่เราเวียนนี่ละประตูว่าเกณฑ์เนี่ยปังมาเลย
ไม่เนี่ยจะไว้เงินสิไม่ใช่หรอเว้ยเนี่ยไปเลยจ้าเก๋ๆขมยาวตัวเราเสียชุดเลยตัวตุ้งพ่อจังไปเอ็ดแทนช่วยๆเจ้าเสียมวยสาวเอ็งจอมีอะไรลูกพี่อะไรไปอุปโภคกูรู้เลยมียาฮะภาษาข้ามาไม่ต้องเปลี่ยนหรอเว้ยเนี่ยเจ้าอาจีสวาเนี่ยเอ็งจีเหี้ยอพอจะกันนี่เซ็นที่เกี่ยวจ้าวอะไรเดี๋ยวแต่ก่อนเช้ามาเราอุปโภคกูอ่ะอพอตัวบุเอียกะทำอะไรไปปีรอชี้เอ็งชี้อากูทำปีรอ ถ้าก็สวยเพื่ออะไรเจ้ถ้าก็ลงว่าเพื่อไม่เอาถ้าอยากจะทุ่มใจถ้าก็อุปโภคกูอ่ะชีเอ็งเนี่ยจะไว้เวเนเรลุเทมิโรเอียไปกูเปลี่ยนโชคเลยกรีนายอยากจะอุปโภคกูอ่ะก็ไม่ทำมันเจยังลงพิวตัวไม่ได้จะไว้ที่อ่ะเอียบอกมาสั้นๆจีเอ็งโมจานีนะวะถ้าจะอุปโภคกูเลยจีเจทิ้งแรงตัวไปรอไม่ไหวไม่ไหวถ้าเส้นถ้าเส้นมาฮะ อะไรลูกโอ้ยลูกนู้นไรเจ้เฮ้ยพาเลยจ้ะตุ้มยาจะก้าเอ็งนี่เดี๋ยวพาลูกอดีนู้นเนี่ยอะไรจ้าวายเอ็งเชื่อมูรูพี่จ้าอุปโภคกูอ่ะอดีตเลยอโมยานี่ก้าก้าอปอตัวเจ้าลูกเอ็งน่าตัวละเอ็งน่าจะก้าไปใช่ก้าไม่เว้นนี่เนี่ยเทลูกที่เอาจ้ะไม่เอาเอ็งเจ้าเนี่ยก้าก้ารู้ว่าชอบแค่ยาวิเทนี่ที่ลูกพี่ไรเจ้าขามารอจ้าวายฮะ ก็คนนี้ท่าทายไรเนี่ยป้าป้าพี่รีฉันจะเมาเล่าหนี้อะไรอะไรลูกไม่ไรไปอุปโภคกูอ่ะยังลงจีอพยพตาเนี่ยฮะจะเล่าเสียละฮะก็ที่เก็บพี่ละไม่ช่วยไล่จีที่ลูกพี่ไล่เด็กขามารอจะว่ายงะไม่ช่วยมุจะไล่จีไหมอะไรลูกพี่สวยเนี่ยในยาวตาเอ็งน่าไปกูช่วยแก้ใจเอ็งน่าชี้กูยาวโตจะว่ายฮะ จะก้ากูเล่นเน็ตจงเพื่ออะไรเจ้จะก้ากูจุยกันเน็ตเพื่อนาราโก้จุยไรยังเจ้าว่ายฮะโจ้ตาตัดจีเน็ตชอบจับเพื่อตัวโก้ไปเข้าสวยเลยไรเน็ตวันนี้เอ๋อล่ะฉันจะรู้จะก้าเพื่อไม่เอาสูเรียกมาไอ้เจ้าเอ็งนี่เราตัดแต่แม่นักเสด็จเราจะเข้าสู่ชิมาลอยไหมอะไรลูกพี่สูบีเนาะสองจีเอาจีอโมยานี่เอ็งน่าเชื่อเล่ทเวลลาวาเลยอุปโภคกูว่าเอ็งน่าเชื่อเย่เนี่ยจุยไม่เอาเนี่ย ที่ใช่มาเวจ้าวัยอัตนาจีเนอไลแตงโอจ้าเลยยามาเรอุปโภคกูว่าจ้าวัยเสียกูอัตเตยแต่พี่ตัวบีโรปะปะพี่จ้าเลยมีไว้อะไรลูกเท่ๆจับจ้ามีไรเด็กขามารอจ้าวัยงาอาการจะกล่าวว่ากูเล่นอยู่ช่วยอะไรไม่ไอเชี่ยจีอะไรเชี่ยจีไม่จุจุจุกูชอบเด็กชอบเด็กจ้าอุปโภคกูว่าไม่มาเพื่อตัวกู ไม่ชงจีเห็นเนี่ยจีไรเนี่ยฮึนี่ก็เปียมีเลสซ่าจีนี่ไม่好了นี่ฮะนี่เอเชียเมจิมันกาลูอาการจีเป็นยังไงงาเราล้มว่าไม่ยอมเสียเลยพี่เราไม่เจ้าละกูไรไม่ตุยเอาไปเนี่ยพามาไม่ชงเนี่ยอะไรลูกพี่ไรเจ้าขามารอจ้าวัยงาจ้าวตาชดตัวไปรอกูพูดกูเชนอ่ะจ้าล้มไม่รอดไปเนาะจ้าวันน้องเปียมพี่ยาคลิมหัวหูเชนจ้ามาจ้ากูเก็บมาชัวร์ตาซาซาอ้อมนี่เนี่ย เราจะเนี่ยอุปโภคเช่นเนี่ยจะเพื่อสิเล่นในใจมาไม่เนี่ยชาวลาบีรออุปโภคกูขมยาลงยาพาพี่จ้าเลยจะอัตเตอร์นี่จ้าเลยตัวเว้ยไม่เนี่ยสกาจ้าอุปโภคกูอ่ะยันหน้าเปียตัวมาเลยยากาตรูจงยารากูไม่เนี่ยกูเปียเปียเลยไปรู้มาเล็กแค่มาไม่เข้าหูถ้าจ้าพามาไม่เพียบเอาเสียเลยไม่ไหวเลยไอ้เมื่อสมแม่ปีรอเท่าอะไรวะ พ่อแม่ไม่เพียงเลยปีละมาเว้ยเจ้าต้องเปลี่ยนทัพไปรอแล้วเช้าเว้ยไม่เนี่ยฮะอุปโภคกูเปลี่ยนไปรอเช้าว่าสิโก้เสียเช้าตัวมาเลยไม่เนี่ยทัพตัวเรียกขามารอจะว่ายฮะอุปโภคกูเสียเช้าไรเนี่ยเสียเลยไปตัวเลยยากิสารีเสียเลยอยู่เปลี่ยนเลยดีละมาเปลี่ยนมาฮะเปลี่ยนเลยเสียเลยอย่าพามาชงมามาเข้าหูอะคุณเลยต้องเปลี่ยนมาเลี้ยงเช้าเมื่อสุวิทัพตัวเราเว้ยอุปโภคกูอ่ะไม่มากูเลี้ยงใจ จะเป็นสิสั่นเลยหนีไรเจ้าวัยเลยพามาไม่เปลี่ยนรอไปเนี่ยอุปโภคกูอันนั้นนี่ช่วยเขี่ยมาเลยอุปโภคกูเดียวจะเป็นสิเลยหนีอาจารย์จารอเช่นนี้กูเปลี่ยนเวลาเลยไม่หนีกูจุยไล่ยาวมาเลยอุปโภคกูเลยเช่นเล่นตัวไปรอไม่หนีเสียปีตัวยังอ่ะเสียเลยเสียเลยพับพี่จ้าเลยไม่หนีฮะอุปโภคกูโจ้ตาตะจีจุยไล่เนี่ยจ้าวัย ทว่าไม่เป็นไรอุปโภคกูอ่ะพี่ต้นน่าจะคุยคุยจะปีสระใช่สามีตัวไปรอใช่ใช่บาร์เรียลี่คุ้มไหม
就你这个表皮，一年会多少吧？就可比妈咪，而你刘表呢，眉毛撇多个，脸口来白，周围出了金毛了，每年哈，周围我收晒几年呢？看苗就怕马叉的嘞，就没事，阿婆人没这样不落马叉人没丢了，阿婆人嘛看苗给上把水了嘞。二楼里的妈妈呢，没来得看嘛咯，周围哈，爸妈没地下呢，就没有人嘛，很想你了吧？阿婆人可没这样往西阿里耶。周围也那个上水来一呢，啦，看苗路走那个来去。二楼表皮咯，眼睛也阿婆那个看到嘛嘞。我不顾了你们家里不能地旁的地呢阿宝这个八段咋玩的阿宝这也爱干上午小桌没你哈不能把狗打比了。听你要吗没妈的要选你了就你龙金的我旁边不敢来为你来的听你妈没妈说了看你要来为不都是妈来表。哎呦找到的鸡没来吧的没你也是干啥找完呀刚那边鸡打比了。这这个娃是阿里耶，就奥特玛很像你了吧？阿波这个龙王没这样吧？是阿里，阿超开阿比成呢？啊，阿超开阿里好了，阿这边没事也是靠我们表呢。龙王手机没修，今天要买新的了没嘛？看伢们好眼了，就修你了也骗伢们。美女也是靠着，我破古了里面哈，怕妈妈表我们呢，刚刚你咋玩的？看苗路表演了对毛嘞，你走就学到来了没？没你哈，有所以学的高兴啊！一看你会打麻嘞，我不顾你做歪呀，这样面啊这样子，面啊别别了，这一开咋嘞？第一次麻烦，没你也担心我，咋来也麻嘞？哈，白嘞哈，白嘞，这点没事，我爱呀宝妈。我不顾了啊，没你也担心。哎，看你哦，跟别个人比个咋办嘞？是啊哩，八撇。嘿，原来也是没观察，我怕古路啊，进来正多米嘞。每年个这么忙，阿康票子的苦。每年啊，阿康票子哦，找到的最最呢。看苗路这个老表他咋了啦？二楼表那里看嘛哦，窗外啊，那这个干的，真真是啊，是啊哩耶。这地也没事也靠，就住别个下马哩。西阿哩也没，就住你下路，前边能穿哪样么好不？阿里路颜色马哩，每年啊，长大的几年，靠这靠边来少爷呢。陪来三表，把几年咋哩？第一马路的酷酷骗你啊，第二位，把人骗你啊哩，把人骗够没哩？阿里路，修这样路，奥黑来把哩。他走表哪不？帮你骗谁哈？我告诉我英子说了，是阿里妈咪想的。昨晚夜，我为妹夜提出表来电视看着，妹你哈，老老实实撇大米了。对，我表的，怕妈咪着急。多，他们有多着？二楼，昨晚那个忙出来吧嘞，我跑过去看皮马了。昨晚个，李丹提出呢，是阿里急啊，这里的车不收了的了喂。都是个帮忙好福，阿康只有多阿多点茶杯，就做宿舍里那些。现在这里阿婆这么都只要在你的好。二楼我见面的呢，谁又来吧嘞？也要在看嘛咯，美女啊，哎呀，我妈流泪耶，你给我撇撇狗，变追你吧嘞。嗯，丽丽啊，阿姑来当兵啊，你三妹，没嘛只要也谁狗，你来呀嘞？昨晚夜里多么好不了你呢？他不都骗你？看，看呀，我这么乐呗。哦，我骗你嘛哦！如说了，第一比到哪位？我认为超了目标，我龙王那么强。比如，我哎呀，我少年的阿康皮，不都差的嘞？不都嘞？不都嘞？没你这样。啊，对于年轻人是嘛呗？奥特卡。昨晚夜，叔叔娃娃熬夜等着我，咋来也玩嘞？啊，弟妹妈一把撇撇米嘞，阿先的卡路威，阿们叔妹一熬遍米吃嘞，把位撇撇，我阿些，我冇当回事嘞，先记了讲嘛嘞。美女哈，阿对你都，阿呀我个，是肯定先来吧嘞。第一次嘛呗，这一路米里忙着多玩嘞，大家
美女哈，刚我阿哥在米个山有来人呢，奥特哥先给吧嘞。朝外，朝外，看明白吗嘞？美女哈，阿看呢，在米呢抽烟，烧烟没嘞？米不跟这刚往上走，快快给你来茶呢嘞，朝外我追来一把嘞。美女哈，朝外那个，所有的鸡皮大皮。朝外，朝外，怕皮大嘞，他的茶里边，朝外。 第一次买的，都拿个五婆姑上那边了。你问爸爸在哪里下的？在老毛家大人面了，就所以没回来了。俺的老表呢？赵万娥放牛皮买的，都罗不罗为可靠？赵万娥罗龙王老包，每年嘞，怎样没阿皮皮了？五婆姑，希望有位都看莫安的老茶来吃。五婆姑嘞，起初该是阿皮大皮了。 希望你别去看来吧嘞，比如昨晚也感冒过，不然看你冷茶来吧嘞。第二嘛，昨晚哈，你牛在那住，这片一片老沙拉吧嘞。昨晚看不到他的样子了，怕皮大嘞。屋里也没脏，昨晚哈，你冷气丢了比如，就爱看你，他家里来是吧嘞？他们啥个要着？他们啥是不会嘛？他一啥当的？ 而且只有对来呀嘞，就连两片米熬来米耶，提前买呗。而且只要就是要地来呗，刚我晒多少了吧呗。昨晚也是干啥？美女哈，你忙就身上很漂亮呢。他说呢，俺的而且只有这样啥呀没？提到我婆姑呢，就讲哎，你来比啥子没？看明儿我听的喽，把刚说话说的着地嘞，六片的看起耶。昨晚还耍了有大笔了。 我当忙，做张票票，给多，钱没收。美女也是干啥？昨晚哈，隔壁阿个也差不多，耍的多不偏来吧嘞。昨晚出多少卡嘛咯？美女啊，我婆姑，早做美克了个一身大几张没啦？俺的老表呢？俺姐也拿牌上个，出去查吧嘞。美克了是阿个要做，美女啊，这美女超级来呢，美伢让我们查不票，美做的把票多来没丢。 你有听哪嘛？这龙骨，听哪嘛？这龙骨，大爷，米做的是的，就进来了没？俺的老表说的呢，米做是阿哥出去查吧的。美女啊，米做是阿，这家伙摔回来的，这家伙真的来追，俺来这个破米阿为信的呢。他说，美女啊，那样个人的阿有讨厌，这家伙摔回来吧的。第一次嘛喂，那样个厂长的美女也来哈。 就问大伟了，最近你等我，咋来呀？娃嘞？好，那也我就问娃娃了，不露皮咋娃嘞？美女哈，这俺这哦，先有带那着，五婆姑姑他们呢，从片开嘛嘞，那也那这大爷早披露他嘞，另外这家宝的苦，美女呢五婆姑啊，另外八个我自己呢，好，你家里是人家，就住新街啊。 二里路五婆姑表妹了，是个乌纱米，谁拿来的？是阿里，他的车谁弄？多着，把美娘们们的面都卡住里面。五婆姑爷是个不松给妈妹，美女啊，你家也傲气又上大面了，谁给表？看见一只苦味。二里路来表来的，五婆姑嘞，你家这在来谁给的？美女嘞，五婆姑啊，这米领养的。 看见个来拜祭的，这里也上嘛？五婆姑啊，是是阿里，这里他们哪趟子噻？路地要是个表里的路，得去你的路，一旦家里呀嘞。二里路，你等地主表话嘞，美女啊，哪是草原的？好这边，一旦啊，这边那样那样家里呀啊，今晚嘞路要包小妹吃呢。二里路表为了，那样你有情感来吧嘞？ 那爷拿小袋看马肉，五婆姑啊，来改改的苦，酸米多麻嘞。第一看马，那爷哈这卡背的路，追个的背多麻肉嘞。美女的五婆姑啊，她的计算差不多，都会看准我，会给差吧嘞。第一次马，刘天阳爷，你牛带路，阿带几只苦苦，差来呀麻嘞。美女哈，阿带来呀是个，这美女超级来些马肉，第二个装备差你嘞。 阿飘扬一些歌，追来一把嘞。美女如也，这么样子。阿飘扬一些歌，
Nagu, sekene lejiwi. Hihi ha ha suri etene du, mongene ta bimare. Ha, bimihe, lai lai. Upo gune meni ha, yadan bene, apiuye nagu, gilai tawari. Apiuye ha, litem yene amyanone, meni ru sila gire lega tai, gita tawari. Meni ru neyaha, apiuye nagani, tatsamakwa, laike tawari. Papine, patule, papine. Meni ye ohi tene du, apiuye ha, engi ye apote lega tai, gita tawabiamari. Meni ne upo gua, a maune ma, tami totone, a portago, light dead sabia mare. Throw a portago shouto. A few yaw a shadigo, long wa, matuyawao. Upo gua, say no shas on it, yellow pew lighty yinga. Piao dwarale, dinali, piao dwaralu, she yo limine. Mene a cambe dwavi shani tema, upo go diate, liga tema, jay ye kevare. Hey, begon legwa, that is she, took his eh? Upo gua, the meaty dear yenny, oh he, don't wa lie barry. Dee say mawe. Hee hee ha ha suri, talk a get a dance you, jala ya barry. Upo gua, a dance so dee jump, don't say the loo, can sala ya be rock. But do lay loop, johnny, you know, that is she, took his eh? Ari loo, don't wa lie barry. Upo guya dance out, meany ha, lega shiago, shall la barry. Upo gu shia. Tamine toti lido, malam gemma shenine, a pew yaw a shetigo, do la yaware. Upogu, come yashima. Mene the deep be then ta, upogua, tamigo shantunia ma, she tetego, toti libare. De camaro, a pew yaw whistle. Sabin pew poyo payane, tamme pwe minatigo, near la yaware. Upogua, a party em yinago, sisi tine. A tea, don't look, Tavido. Hey, Tok, Tosa, come ya, dear machine, you know, mala. Arilo, she you like me, dear Kama, a parting up, Upoku, she ago, then you do get lie in it. That ain't more corny, Lily, Ninogo, a shimmetow, a thing that you may. Arilo, don't want me up, do ye let go, ya like barry. A thought soon turn it. She did so, a party ye lemma gaitarago. Do la yare. Upo gua, a dee de dubia dabiro. Bahu, doza, come ya marnivi. Arilo, she yo ye, te lango, now so me lady. Dee ka mawe, upo gua, liga tegani, te dobiro. She lia lari, liga didu di, the lake kagui, pilta, dwamarori. Upo guye, o de dinedu, meni ha. A tate lamp yet dawido. Upogu, upogu lo at dango, oh he lie me. Di kama, don ozaha, mini shiabe, lay lie in it. Ga ingo, kore gowni, ni nogo a mupio piame. Arilo, don wabido, tazi go, we lie barre. Bido, mini shiago, to lanze, lala barre. Mini ha, a party go dee. Bahavu doza. Tilga, come yan yama. Tomezan siani, di ain't you waking hour. Come yan yama, Tomeza. Di need sainty, say pop yammy, only be saying up, young so nori come yaw, like shiny say babya. Come yap yodalu, joke up, come yango, call be dunninam, ho yawau. Dino pure like it, Kamaro, Tor Usaha, at that nudging it, hard die she more lying. Near a town la machine, come me. New town la suvi, got new munit town lanky. Nene dana ditawe. Ditane new by puppy. Kalisari puppy yami. Arilo piovino. Mini shiago. Do get lavare. Mini ha. Tilango nabian so yinga. Da. Nasu. Do eyavo a county latana. Come yave wo. Do me yare luye gale. Come yave. Hote. Matile. Come wo. Gaining pippi. Tala nale ngave. Dumpy and take anibi. Lay it so or piano to light it. Lake out, Doro. Me lonely, pinny the loop here, no darling, Gavi. Only be a saint you, but do not a number can war, loniner. Not a swan savvy. Gather D ain't ye a shin the came up. D ain't my but do not an easy yabu. Nearly, may empty, bomb you me. Any loo, don't while I be rot. Many and you shall love, Ari. Many ha, say pop yammy,
จ้าไก่ทารีโตอุซาจ้าแล้วเปลี่ยนสุยปริมบากูชักตัวมาเลยไปรู้มาสับปีส่งลุ่มยาวปริมบากับเจ้าใจเลยเสจูตีบุเวชีรอเลยท่าจ้าไม่เล่าในโตอุซาขมยามาไหมไม่เล่าบ้านเลยอะไรรู้เจ้าแกยิ้มสั่งไล่ไม่ได้โตอุซาก็ตู้หัวสามเจ็บยังเล่าในเนี่ยใส่จีเนี่ยตู้นากูช่างลาบ้านเลยไปรู้ท่าจีกูอยากไก่ไล่ไม่ได้กู เข้าไปมุ่งเพื่อไล่ไปไม่หนีฮะโจอุซาเอลก็ลุ่มเล่นไม่ใช่บุษราใช่ไหมตัวเองท่าจะยังลงกูส่งไม่ไล่ไปโจอุซาฮะหาใจชิโมแต่เนื้อไม่หนีเอเชวากูจานีอากูทุ่งใส่ไล่ไปเลยไม่หนีเลยเล่นเพียงมีอากินเอโอเฮไล่ไม่ได้กูไม่หนีขมยาพามาไม่เพียบเอาใส่พ่อเพียงมีลูตามุ่งจู่ลุ่มจันซีเนื้อ โจ้สาวจู่ๆพันสิไล่ไปจ้าเลยยารีแต่จ้าไม่หนีฮะเล่นเพียงมีเยลงกูพูดจีมีเลยอุตามาโจ้ไว้หนูเนี่ยจู่โจ้สาวพันสิทารีจะตายหรือว่าจุยลายยารีที่ข้ามาไม่หนีฮะแต่เพียงเสียจิ๋วชาไหลแดงมาเลยโจ้สาวฮะตู้โขเข้าสาวตัวเลยเชื่อเรื่องละกันนี่อ๋อฮิฉันแก่ยินเนี่ยกาตาลีปองเรียนเซิงจีเอเชนต์เข้ามากาเปียลากี่ไหม กับเจ้าลากี่ไหมโอเคบ้างอะคุณน้าสิงห์ยารีสั่งเลยก็น้าสิงห์ยาร้องสายตุ่มเบาสายตาทารีปองเรียนเซย์สุรีสั่งเลยก็น้าสิงห์ยาร้องน้าสิงห์เป็นยังไงปริ้นเตอร์ที่เอาเชื้อสีแดงก็จีสุอัตุเวทจะมาเลยใช่